అల్లు అర్జున్ కొత్త కారు కొన్నాడు. మొన్న క్యారవాన్, ఈరోజు రేంజ్ రోవర్ కారుతో అల్లు వారి అబ్బాయి వరుస వాహనాలు కొనుగోలు చేస్తున్నాడు. తన కొత్త రేంజ్ రోవర్ కారుతో దిగిన ఫోటోను ట్విట్టర్ వేదికగా అభిమానులతో పంచుకున్నాడు. ఈ కారు ధర సుమారు 2 కోట్లు ఉండవచ్చు. ప్రస్తుతం బెంజ్ కారు వాడుతున్న బన్నీ ఇప్పుడు రేంజ్ రోవర్ కారుకు షిఫ్ట్ అయిపోయాడు. బన్నీ ఏది కొన్నా తన అభిమానులతో పంచుకుంటాడు. రీసెంట్ గా తాను సొంతంగా డిజైన్ చేయించుకున్న క్యారవాన్ పిక్స్ ను కూడా సోషల్ మీడియా ద్వారా షేర్ చేసి అభిమానులకు తెలియజేశాడు. ఇక ప్రస్తుతం త్రివిక్రమ్ దర్శకత్వంలో ఆయన చేస్తున్న అల వైకుంఠపురం షూటింగ్ శరవేగంగా జరుగుతుంది. ఇటీవల ఫస్ట్ లుక్ విడుదల చేసిన టీం ఒక్క డైలాగ్ తో ఆకట్టుకున్నారు. గీతా ఆర్ట్స్ బ్యానర్ పై తెరకెక్కుతున్న ఈ సినిమాలో పూజా హెగ్డే హీరోయిన్ గా నటిస్తుంది. తమన్ మ్యూజిక్ అందిస్తున్నాడు. ఇక 2020 జనవరిలో ఈ సినిమా విడుదల కానుంది.